ลูกา บทตี้ 3 เมื่อปี๋ตี้ 15 ในราชก๋านทิเบริอัส ซีซาร์ ปอนทิอัส ปีลาต เป๋นเจ้าเมืองยูเดีย เฮโรดเป๋นเจ้าเมืองกาลิลี ฟีลิปน้องจายของเฮโรดเป๋นเจ้าเมืองอิทูเรียกับบริเวณแคว้นตราโคนิติส ซีลาเนียสเป๋นเจ้าเมืองอาบิเลน อันนาสกับคายาฟาสเป๋นมหาปุโรหิต คราวนั้นพระวจนะของพระเจ้ามาเถิงยอห์น บุตรจายเศคาริยาห์ในถิ่นทุรกันดาร แล้วยอห์นจึงไปทั่วบริเวณรอบแม่น้ำจอร์แดน ประกาศเรื่องบัพติศมาอันสำแดงก๋านกลับใจ๋ใหม่ เปื้อจะทรงยกความผิดบาปไปเหียได้ ต๋ามตี้มีเขียนไว้แล้วในหนังสือถ้อยคำของอิสยาห์ศาสดาพยากรณ์ว่า เสียงผู้ฮ้องในถิ่นทุรกันดารว่า จงเตรียมมรรคาแห่งองค์พระผู้เป๋นเจ้า จงเยียะหนตางของพระองค์หื้อซื่อไป หุบเขาทุกแห่งจะถมหื้อเต๋ม ดอยและเนินทุกตี้จะหื้อต่ำลง ตางคดเคี้ยวจะก๋ายเป๋นตางซื่อ และตางตี้เป๋นโม่งจะก๋ายเป๋นตี้ราบ เนื้อหนังทั้งปวงจะได้เห็นความรอดของพระเจ้า ยอห์นจึงกล่าวแก่ประชาชนตี้ออกมาฮับบัพติศมาจากท่านว่า โอ้ เจ้าจ๊าดงูฮ้าย ใผได้เตือนเจ้าหื้อหนีจากพระอาชญาซึ่งจะมาเถิงนั้น เหตุจาอั้นจงพิสูจน์ก๋านกลับใจ๋ใหม่ของเจ้าด้วยผลตี้เกิดขึ้น บ่ดีนึกเหมาเอาในใจ๋ว่าตั๋วมีอับราฮัมเป๋นป้อ เพราะเฮาบอกเจ้าตังหลายว่า พระเจ้าทรงฤทธิ์สามารถเยียะหื้อบุตรเกิดขึ้นกับอับราฮัมจากบ่าหินเหล่านี้ได้ บ่าเดี่ยวนี้ มุยได้วางไว้โคนต้นไม้แล้ว และกู้ต้นตี้บ่เกิดผลดี จะต้องตัดเหีย แล้วโจ้งขว้างในก๋องไฟ ฝ่ายประชาชนจึงถามท่านว่า เฮาจะต้องเยียะประก๋านใด ท่านจึงตอบว่า ผู้ใดมีเสื้อสองตั๋ว จงปั๋นหื้อแก่คนตี้บ่มี และใผมีอาหาร จงปั๋นหื้อเหมือนกั๋น พวกเก็บภาษีก็มาขอบัพติศมาตวย และท่านถามว่า อาจ๋ารย์เจ้าข้า หมู่ข้าเจ้าต้องเยียะประก๋านใด ท่านจึงตอบเขาว่า เจ้าตังหลายบ่ดีเก็บภาษีเกินพิกัด ฝ่ายพวกทหารถามท่านตวยว่า หมู่ข้าเจ้าเล่าจะเยียะประก๋านใด ท่านตอบเขาว่า บ่ดีกดขี่ผู้ใด อย่าหาความใส่ผู้ใด แต่จงปอใจ๋ในก้าจ้างของต๋น เมื่อคนตังหลายก่ำลังถ้าพระคริสต์อยู่ และได้ใคร่ครวญเถิงยอห์นว่า ตั๋วท่านเป๋นพระคริสต์บ่ใจ้กา ยอห์นจึงตอบหมู่เขาตังหลายว่า เฮาหื้อเจ้าฮับบัพติศมาด้วยน้ำก็แต๊ แต่จะมีพระองค์นึ่งเสด็จมาทรงมีอิทธิฤทธิ์ยิ่งกว่าเฮาแหม ซึ่งเฮาบ่กู้ควรแม้จะแก้สายเกิบของพระองค์ เพราะพระองค์นั้นจะทรงหื้อเจ้าตังหลายฮับบัพติศมาด้วยพระวิญญาณบริสุทธิ์และด้วยไฟ พระหัตถ์ของพระองค์ถือลั่วพร้อมตี้จะทรงชำระลานข้าวของพระองค์หื้อทั่ว และเพื่อจะเก็บเกี่ยวไว้ในหลองข้าวของพระองค์ แต่พระองค์จะทรงเผาแกบตี้ไฟบ่ฮู้ดับ ยอห์นจึงประกาศตักเตือนแหมหลายประก๋านแก่คนตังหลาย ฝ่ายเฮโรดเจ้าเมือง เมื่อถูกยอห์นว่าติเตียนเรื่องตี้นางเฮโรเดีย เมียของน้องจายจื้อฟีลิป และยอห์นว่าก๋านจั้วตึงหมดตี้เฮโรดได้เยียะนั้น เฮโรดยังเยียะความจั้วเพิ่มขึ้นกับตี้ได้เยียะมาแล้ว คือได้ยับยอห์นจ๋ำไว้ในคุก อยู่มาเมื่อคนตังหลายฮับบัพติศมา และพระเยซูทรงฮับบัพติศมาตวย ขณะตี้ทรงอธิษฐานอยู่ ท้องฟ้าก็แหวกออก และพระวิญญาณบริสุทธิ์ทรงฮูปสัณฐานเหมือนนกก๋าแก๋ได้ลงมาบนพระองค์ และพระสุรเสียงจากท้องฟ้าสวรรค์ว่า ต้านเป๋นบุตรตี้ฮักของเฮา เฮาปอใจ๋ต้านมาก เมื่อพระเยซูมีพระชนมายุ 30 พรรษา ต๋ามความคาดหมายของคนตังหลาย เข้าใจ๋ว่าเป๋นบุตรโยเซฟ ซึ่งเป๋นบุตรเฮลี ซึ่งเป๋นบุตรมัทธัต ซึ่งเป๋นบุตรเลวี ซึ่งเป๋นบุตรมัลคี ซึ่งเป๋นบุตรยันนาย ซึ่งเป๋นบุตรโยเซฟ ซึ่งเป๋นบุตรมัทธาธิอัส ซึ่งเป๋นบุตรอาโมส ซึ่งเป๋นบุตรนาฮูม ซึ่งเป๋นบุตรเอสลี ซึ่งเป๋นบุตรนักกาย ซึ่งเป๋นบุตรมาอาท ซึ่งเป๋นบุตรมัทธาลีอัส ซึ่งเป๋นบุตรเสเมอิน ซึ่งเป๋นบุตรโยเซฟ ซึ่งเป๋นบุตรยูดาห์ ซึ่งเป๋นบุตรโยนาอา ซึ่งเป๋นบุตรเสลา ซึ่งเป๋นบุตรเศรุบบาเบล ซึ่งเป๋นบุตรเศลาทิเอล ซึ่งเป๋นบุตรเนรี ซึ่งเป๋นบุตรมัลคี ซึ่งเป๋นบุตรอัดดี ซึ่งเป๋นบุตรโคสัม ซึ่งเป๋นบุตรเอลมาดัม ซึ่งเป๋นบุตรเอร์ ซึ่งเป๋นบุตรโยซี ซึ่งเป๋นบุตรเอลีเยเซอร์ ซึ่งเป๋นบุตรโยริม ซึ่งเป๋นบุตรมัทธัต ซึ่งเป๋นบุตรเลวี ซึ่งเป๋นบุตรสิเมโอน ซึ่งเป๋นบุตรยูดาห์ ซึ่งเป๋นบุตรโยเซฟ ซึ่งเป๋นบุตรโยนาน ซึ่งเป๋นบุตรเอลียาคิม ซึ่งเป๋นบุตรเมเลอา ซึ่งเป๋นบุตรเมนนัม ซึ่งเป๋นบุตรมัตตะทา ซึ่งเป๋นบุตรนาธัน ซึ่งเป๋นบุตรดาวิด ซึ่งเป๋นบุตรเจสสี ซึ่งเป๋นบุตรโอเบด ซึ่งเป๋นบุตรโบอาส ซึ่งเป๋นบุตรสัลโมน ซึ่งเป๋นบุตรนาโซน ซึ่งเป๋นบุตรอัมมีนาดับ ซึ่งเป๋นบุตรราม ซึ่งเป๋นบุตรเฮสโรน ซึ่งเป๋นบุตรเปเรศ ซึ่งเป๋นบุตรยูดาห์ ซึ่งเป๋นบุตรยาโคบ ซึ่งเป๋นบุตรอิสอัค ซึ่งเป๋นบุตรอับราฮัม ซึ่งเป๋นบุตรเทราห์ ซึ่งเป๋นบุตรนาโฮร์ ซึ่งเป๋นบุตรเสรุก ซึ่งเป๋นบุตรเรกู ซึ่งเป๋นบุตรเปเลก ซึ่งเป๋นบุตรเอเบอร์ ซึ่งเป๋นบุตรเสลาห์ ซึ่งเป๋นบุตรเคนัน ซึ่งเป๋นบุตรอาร์ฟาซัด ซึ่งเป๋นบุตรเชม ซึ่งเป๋นบุตรโนอาห์ ซึ่งเป๋นบุตรลาเมค ซึ่งเป๋นบุตรเมธูเสลาห์ ซึ่งเป๋นบุตรเอโนค ซึ่งเป๋นบุตรยาเรด ซึ่งเป๋นบุตรมาหะลาเลล ซึ่งเป๋นบุตรเคนัน ซึ่งเป๋นบุตรเอโนช ซึ่งเป๋นบุตรเสท ซึ่งเป๋นบุตรอาดัม ซึ่งเป๋นบุตรพระเจ้า